สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของแนวทางพ่อเก่งค่ะ ประวัติของแนวทางพ่อเก่งวันที่ 16 ที่ผ่านมาค่ะพี่น้อง มีไผตามเพิ่นบ่น้อ แนวทางพ่อเก่ง เอฟซีมีผู้ถามหาเพิ่นอยู่เด้ค่ะ เพิ่นคอมเมนต์มาอยู่เนาะ แต่ว่างวดวันที่ 16 นี่เพิ่นสิได้ตามบ่ แค่นั้นล่ะพี่น้อง แนวทางพ่อเก่ง เพิ่นหากันอยู่ว่าซั่น อาทิตย์ก่อนนี่เนาะ เป็นจั่งใดแน่น้อเอฟซี ลาวพัฒนาค่ะ วันที่ 16 ที่ผ่านมา 182 สามตัวบนค่ะ 41 ล่าง กอดข้อกันมา 4 กับ 1 ตัวเน้นตัวเจาะล่าง 41 เข้าไปเต็มๆ ตรงๆ ค่ะ แบบบ่ต้องได้กลับ แนวทางพ่อเก่ง เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่ง หลุดไปค่ะ วันที่ 14 หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย แนวทางใหม่ของเพิ่นให้มาแล้ว พี่น้อง เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง เอฟซีของเพิ่น คันยังตามเนาะค่ะ คันยังจะเอาแนวทางใหม่ของเพิ่นไปพิจารณา วันที่ 19 เป็นวันจันทร์ แนวทางใหม่ก็เตรียมแคปหน้าจอเนาะ ถ้ายังจะตามต่อ ถ้าบ่ตามก็ผ่านไปเนาะค่ะ เอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง เอาเฮามาพิจารณาซอยกันพี่น้อง ตามต่อแนวทางพ่อเก่งเนาะ แนวทางพ่อเก่ง วิ่งรูดค่ะ วิ่งรูด 3 กับ 7 สองตัวสี่หาง 37 36 72 71 เบิ้ลค่ะ 33 77 สามตัวสามหาง 736 372 371 ค่ะ วิ่งรูดเด่นเท่ากัน เด่นเท่ากันค่ะ 3 กับ 7 วงกลมให้ถึงสองตัวค่ะพี่น้อง สองตัวสองหาง เน้น 36 กับ 71 สามตัวเน้นหางเดียวค่ะ 736 ไผจะไปต่อกับเพิ่น แนวทางพ่อเก่งก็เตรียมแคปหน้าจอเด้อค่ะเอฟซี ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางพ่อเก่ง แนวทางก็มีเข้ามีหลุดเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ ชอบแนวทางเดียวกัน ชอบคำนวณเลขพี่น้อง ชอบแนวทางเดียวกันนี่ไปกันได้เด้อเนาะ ทั้งทางช่อง ทั้งทางหลายๆ เซียนเนาะค่ะ ผู้เพิ่นชอบแนวทาง ชอบคำนวณเนาะ ตามกันไป ชอบก็จัด ขัดก็ผ่าน คือว่าแล้วเนาะพี่น้อง ชอบลุ้น ชอบเบิ่ง ชอบมาไปนำกัน เอาแคปหน้าจอเราไปต่อค่ะ ไปต่อเป็นของใคร เอาคลิปนี้มีสามเซียนค่ะ เจ๊ตาลืมบอกไป อ.ปอยเปต แนวทางพ่อเก่ง ซองสุวรรณค่ะ ผู้เพิ่นลาวออกปุ๊บแล้วเพิ่นให้มาแล้วเนาะค่ะ กับวันจันทร์ออก เจ๊ตาก็ทยอยลงไปเนาะ ทยอยลงไป ลาวพัฒนา ประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปต วิ่งรูดตัวเดียว พระเอกพี่น้องเอ้ย ไผวิ่งไผรูดนำเพิ่นนี่เนาะ ตัวเดียว เน้นเจาะ ลาวพัฒนาออก 182 สามตัวบน 41 ล่าง อ.ปอยเปตให้ตัวเดียวค่ะ วิ่งรูด 4 มาออกล่าง ไผได้ก็ดีใจนำค่ะ เอฟซี อ.ปอยเปตว่าจั่งใด ไผได้แน่น้อ วิ่งรูดกับ อ.ปอยเปตตัวเดียว สองตัวก็หนึ่งหางเนาะพี่น้อง เสียดายเอา 4 ใส่เนาะ อ.ปอยเปต เจ้า 1 ใส่คือสิคัก ของ อ.ปอยเปตค่ะ ดีใจนำผู้ใดได้นำเพิ่นเนาะ 8 กับ 4 เพิ่นมาออปอยเปตงวดนี้ 8 กับ 4 มา 1 บ่มาเนาะ มาลุ้นกันใหม่ไปต่อเนาะค่ะ เดี๋ยวเจ๊ตาให้เบิ่งอีกประวัติเพิ่น หลุดแล้วก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้ กราบขอบบุญขอบคุณอปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ให้เจ๊ตามาด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซีอปอยเปตเตรียมตัวพิจารณาแล้วก็แคปหน้าจอไว้ ลุ้นวันที่ 19 เป็นวันจันทร์ ลุ้นใหม่ไปต่อกับแนวทางใหม่ของอปอยเปตเนาะค่ะ เก่าหลุดไปใหม่มาแล้วค่ะ เก่าหลุดไปใหม่มาแล้ว เพิ่นเข้าแต่วิ่งรูดสองตัวละหลุดพี่น้อง เอา เฮามาตามต่อค่ะ มาตามต่อกับอปอยเปต วิ่งรูดค่ะ เพิ่นให้มา 6 สองตัวค่ะ สองหาง 63 66 สามตัวสองหางค่ะ 763 766 วิ่งรูดกะเด่นตัวเดียวอยู่แล้วเนาะ พระเอกอปอยเปต พี่น้องจับตามอง จับตามอง สายวิ่งสายรูด 6 มาค่ะ เพิ่นเด่นให้มาเลยตัวเดียว สองตัวนี่ก็เด่นให้ 63 66 เนาะค่ะ สามตัวก็เด่นเน้นสองหางคือกันค่ะ 763 766 6 มา แนวทางของอปอยเปตเนาะพี่น้อง เพิ่นมา 6 พิจารณา ชอบกะจัด ขัดกะผ่าน รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาคอมเมนต์ กดติดตาม กดไลค์ กดแชร์ให้เจ๊ตา คอมเมนต์มาค่ะ กำลังแรงใจ กราบขอบบุญขอบคุณหลายๆ เพิ่นเป็นกำลังใจให้ทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มีอิหยังแหน่ที่เจ๊ตาเฮ็ดผิดพลาดไปเนาะพี่น้อง ลืมเขียนแหน่ เว้าผิด เขียนผิดเนาะ ก็กราบขอโทษขออภัย ติชมมาได้เนาะค่ะ คอมเมนต์มาได้ น้อมรับทุกคำติชมค่ะ น้อมรับทุกคำติชม ติเพื่อก่อเนาะค่ะพี่น้อง ติเพื่อก่อ เอามาไปต่อค่ะ มาไปต่อ ไปต่อค่ะ ซองสุวรรณ วันที่ 16 ซองสุวรรณค่ะ ซองสุวรรณ 182 สามตัวบน 41 ล่าง 41 ล่าง ซองสุวรรณ วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ ประวัติวันที่ 16 กราบขอโทษขออภัยเอฟซีแทนซองสุวรรณเนาะค่ะ ที่แนวทางเพิ่นหลุดไป ก็บ่เป็นหยัง เจ๊ตาให้กำลังแรงใจคือเก่า กราบขอโทษขออภัยแทนซองสุวรรณค่ะ ขออภัยเอฟซีเพิ่นเนาะ ที่แนวทางบ่เดิน ก็บ่เป็นหยังค่ะ ให้กำลังใจซึ่งกันและกันเหมือนเดิมเนาะ ไม่เป็นไร เก่าหลุดไปใหม่มาแล้วค่ะ ซองสุวรรณ เฮามาตามต่อค่ะ วันที่ 19 เป็นวันจันทร์เนาะค่ะ ไปใหม่ค่ะพี่น้อง บ่เป็นหยัง กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ซองสุวรรณลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 0 สองตัวค่ะ สองตัวสี่หาง 84 86 04 06 เบิ้ลค่ะ 88 00 สามตัวสามหาง 804 806 808 ค่ะ วิ่งรูดเพิ่นรอง 8 เด่น 0 ค่ะ เด่น 0 สองตัวเน้น 04 กับ 06 ค่ะ สามตัวเน้น 804 806 ค่ะ แคปหน้าจอ ไผจะไปต่อกับซองสุวรรณ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันจันทร์วันที่ 19 ค่ะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายให้แข็งแรง สุขภาพร่างกายให้แข็งแรงกันทุกคนเนาะค่ะ สุขภาพมาก่อนค่ะพี่น้อง หนาวลงแหน่จักหน่อยละ เซาหนาวแหน่จักหน่อย ร้อนมาเนาะพี่น้อง อากาศเปลี่ยนแปลง ดูแลสุขภาพเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ